วัสดีทักทายพี่ๆน้องๆ แฟนเพลง แฟนหมอลำของทีมงานเสียงอีสานค่ะ พุทธศาสนิกชนสู่ผู้สู่คนได้ทำบุญร่วมกันมื้อนี้ครบวงจรกะว่าได้ค่ะพี่น้องค่ะ หมอลำกับธรรมะ ซึ่งยายนกน้อย ลูกๆหลานๆบ้านตองห้า 48 ปี หมอลำเสียงอีสานกับตำนานลูกๆหลานๆ ส่งต่อจากรุ่นสู่รุ่น ขอบพระคุณพี่ๆน้องๆค่ะ สาธุคุณค่ะ สำหรับพระเถรานุเถระคุณครูบาอาจารย์ ซึ่งเอื้อสงเคราะห์แม่นกน้อยอุไรพร ยายนกน้อยอุไรพร กับลูกๆหลานๆบ้านตองห้า กราบขอบพระคุณ กราบลงกลางหัวใจของพี่ของน้อง ของแฟนเพลง ของเอฟซีสู่ผู้สู่คน กับมากมายหลากหลายปัญหาวิกฤต เปลี่ยนเป็นโอกาสคือมื้อนี้ค่ะ ขอกำลังใจจากพ่อจากแม่จากพี่จากน้องเฮาเบิดสู่ผู้สู่คน ขอบคุณพี่น้องแล้ว ค่ะ ขอขอบคุณค่ะ ผู้ร่วมเดินทางไปกับเราทีมงานเสียงอีสานค่ะ ก้าวเข้าสู่ฤดูกาลที่ 6 แล้วค่ะ กับขนมปังโกลเบต อิ่มคุ้มเต็มคำค่ะ ของขวัญในวันพิเศษ ขนมปังโกลเบต อิ่มคุ้มเต็มค ของแซ่บสำหรับคนทุกวัย แล้วสุขใจอิ่มคุ้มเต็มคำ เชฟปังยังมาแนะนำ เชิญชวนมาเป็นเจ้าประจำ ให้เล่นทุกคำคุ้มเกินราคา ขนมปังโกลเบต เป็นเสบียงสะดวกพกพา จะซื้อจะหาสำหรับคนพิเศษ ชอบแบบพอมีพอกิน ทักไปที่ไลน์แอดโกลเบต ส่งทั่วประเทศบริการทันใจ ใส่งากะแซ่บ ถั่วดำกะแซ่บ ใส่เผือกกะแซ่บ โมจิกะแซ่บ หมูหยองน้ำสลัด จัดให้แซ่บแซ่บ แซ่บเบิดทุกไส้ ได้เบิดทุกแบบ แซ่บหลากหลาย เด็กน้อยผู้ใหญ่กินได้ทุกคน โอ้ย พี่น้องเอ้ย ขนมปังโกลเบต เป็นดีพรีเมียม เตรียมไว้เพื่อพี่น้อง เป็นของกินอุ่นท้อง เป็นของขวัญก็ได้ ตักบาตรก็ได้ ได้ลองก็ต้องติดใจเด้อน้องพี่น้องเอ้ย ของขวัญในวันพิเศษ ขนมปังโกลเบต อิ่มคุ้มเต็มคำ ใส่งากะแซ่บ ถั่วดำกะแซ่บ ใส่เผือกกะแซ่บ โมจิกะแซ่บ หมูหยองน้ำสลัด จัดให้แซ่บแซ่บ แซ่บเบิดทุกไส้ ได้เบิดทุกแบบ แซ่บหลากหลาย เด็กน้อยผู้ใหญ่กินได้ทุกคน โอ้ย พี่น้องเอ้ย ขนมปังโกลเบต เป็นดีพรีเมียม เตรียมไว้เพื่อพี่น้อง เป็นของกินอุ่นท้อง เป็นของขวัญก็ได้ ตักบาตรก็ได้ ได้ลองก็ต้องติดใจเด้อน้องพี่น้องเอ้ย ของขวัญในวันพิเศษ ขนมปังโกลเบต อิ่มคุ้มเต็มค 48 ปี เสียงอีสาน ลูกหลานบ้านตองห้า กับสัญญามหาชนค่ะ างวัลก่อน รับรางวัลก่อน น้องจะให้ใคร สิให้ผู้ใดแน่ค่ะ ลูกค่ะ ค่ะ อีแม่ อีแม่ก็พี่เด้อ อีแม่ ค่ะ อีแม่นกน้อยมันจะปะ โอ้ย ขอบคุณกำลังใจเด้อ ผู้ใดแน่ ค่ะ ให้อีแม่เนาะ ครับ ให้เอื้อย ให้เอื้อย วางสั่นแน่ เป็นตาซื่นใจแน่ เออ ให้เอื้อย ให้เอื้อย ค่ะ 67 ขวบของเอื้อยนกน้อยอุไรพรยังไปต่อได้นะคะ ค่ะ กำลังใจทั่วทุกสารทิศ ขอบคุณพี่น้อง ขอบคุณผงปรุงรสฟ้าไทย ขอบคุณผลิตภัณฑ์ขนมปังโกลเบต อิ่มคุ้มเต็มคำ สาธุหมอลำกับธรรมะพี่น้องเอ้ย บัดนี้สิเชิญชวนพี่น้องทำบุญ ทำบุญ ใส่คู่ถังกับคุณตาชาลี สาธุค่ะ ค่ะ ช่วงนี้ จ้า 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 อีแม่ อีแม่ เออ ให้อีแม่ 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 นะคะ ตั้งอีแม่ อีแม่ จ้า ค่ะ ให้อีแม่ สาธุเด้อ อีแม่ สาธุ จ้า สาธุ ขอเสียงผู้สาวใหม่เนี่ยเปียง มีบ่ แม่ใหม่อยู่หน้าฮ้าน มีบ่ เออ สาธุ มีเบิดซุหย่อมหญ้า เป็นโสด แม่ยายนกเป็นโสดแบบลอยตัวมากเลย ครับ ทำบุญหาสามีวันที่ 20 แจกข้าวหาเพิ่นค่ะพี่น้อง ครบ 1 ปีเพิ่นตายจาก ครับ 22 ไฟไหม้ ไหม้โกดัง ไหม้สตูดิโอ ไหม้ ครับ หม่องเก็บเครื่องเสียงของเพิ่น ครับผม จื่อได้บ่ ลูกหลานยืนอยู่หั่นน่ะ สะหล่อนเส้นแหลน ครับ อย่ามากินบุญเก่าพอเด้อ คันสูสิเฮ็ดวงต่อให้สูสร้างเอาเฮ็ดเอาว่าซั่น เอาไปนำเบิดเลยไฟไหม้ สร้างเอาเอาใหม่เนาะพี่น้องเนาะ เฮ็ดเอาสร้างเอาค่ะ ขอบคุณกำลังใจเด้อพี่น้องเด้อ ขอบคุณกำลังใจ อันนี้ทำบุญนำกัน บัดนี้ทำบุญนำกัน ค่ะ พี่เนี่ย ที่ทำบุญนำพี่แม่ผม เอา ค่ะ จ้า เอาทำบุญนำกันนะพี่น้อง แล้วขอแผ่จตุปัจจัยนะครับ จากพี่จากน้องเขา และแต่ศรัทธานะครับ อีพ่อบัดที่นี่อีพ่อพาลูกๆ เต้าๆ นะคะ พระเอกประกาศน้องๆ แดนเซอร์ของเฮา พระเอก ไปหาพ่อหาแม่หาพี่หาน้อง สิให้พระเอกใหญ่ลงไปหาพ่อแม่พี่น้องเด้อบัดนี้นี่ พระเอกคือกันนะ พระเอกคือกันนะ เออ อันนี้ก็พระเอกคือกัน แต่ว่าพระเอกรุ่นเก่ากึก ครับ ขอโทษ ขอบคุณนะลูกนะ ทำบุญมา 500 บาท สาธุ สาธุ ได้บุญได้กุศลหลายๆ ครับผม ทุกบาททุกสตางค์เฮาเกิดสิถวายเข้าวัดค่ะพี่น้อง ถวายเข้าวัด บ่ได้เข้าฮุกเข้าฮอ แม่ยายนกกับลูกหลานเด้อพี่น้องเด้อ แม่นค่ะ ทำบุญค่ะ เฮ็ดบุญร่วมกันค่ะพี่น้องคะ ช่วงนี้นะคะ เป็นการร้องเพลงการกุศลเด้อพี่น้องเด้อนะคะ ให้พี่ให้น้องได้เฮ็ดบุญนำเฮาทีมงานเสียงอีสาน ลูกหลานทีมงานเสียงอีสาน โดยสิให้น้องไตตันนะคะ น้องไตตัน อันนี้เป็นลูกเป็นหลานของเฮาทีมงานเสียงอีสานคือกันค่ะพี่น้อง ลูกนางเอกไหมพรมอุดมพร เออ สิมาฝากชื่อฝากเสียงไว้กับพี่กับน้อง ให้ซอยเชียร์ซอยสนับสนุนค่ะ กับผลงานเพลงอิหยังก็บอกล่ะ น้องไตตัน เพลงจีบสาวหน้าฮ้าน โอ้ย จีบสาวหน้าฮ้าน บ่ธรรมดาเด้ น้อยๆ ก็จีบสาวเป็นแล้วเด้บัดทีนี้ อ่ะ ผลงานเพลงจีบสาวหน้าฮ้านค่ะ จากน้องไตตันค่ะ เฮ็ดบุญพร้อมกันเด้อพี่น้องเด้อ สาวฟังลำ ข มาคิดว่าชีวิตคนเรานี่มันคล้ายกันกับว่ามีบ่อนมีดี เวลามีลมแล้วก็เสื่อมขึ้นลอย เวลาลมน้อยนี่ก็หมดเสน่ห์ เวลาเงินยางพวกนางนี่ก็ยากแน่ แต่คนรักมันยังมาดวนรี ไม่มีหน้าไหนจะใจยืนยง มีขึ้นมีลงกับลำน้ำทะเล ขอบคุณพี่กี้ด้วยนะครับ ขอบคุณพี่ต้นนะครับ ขอบคุณรางวัลน้ำใจจากพี่ๆ ด้วยนะคะ สดใหม่ผู้ชายหน้าฮ้าน เรื่องเมียอยู่บ้านอ้ายบ่ได้มานำ บ่ว่าเมียเพ้อบ่เอาเด้อบาปกรรม สินอกใจเมียเจ้าเด้ออย่าหาทำ มันสิเป็นเวรกรรม คนสิเว้านินทา หล่อส่ำใดน้องเขาบ่เอาดอก บ่ต้องมาดอก ที่พันยา ไปสู่ผัวเขา เมียอ้ายสินำมา เอาผัวไผ เอาใส่ตา เชิญอ้ายมาแน่นา เด้อบ่าวมีแฟน บ่าวมีแฟน บ่เอาเด้อ ปาเมียมาเลย ปาเมียมาเลยอ้าย ใจบ่ ใจบ่ ลำลำหล่อหล่อ น้องละว่ามันใช่ อย่ามาคบซ้อนมันบ่ได้อ้ายเอ้ย อยากได้อีหลีปาเมียพี่มาเลย สิทา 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 สิทาเด้ออ้ายเอ้ย เอาไปปาเมียมา ขอบคุณรางวัลน้ำใจจากพี่ต้นด้วยนะคะ ขอบคุณค่ะ ขอบคุณพี่ๆ น้องๆ สู่ผู้สู่คนนะคะ ที่ร่วมทำบุญกับเฮาทีมงานเสียงอีสาน หลังจากนี้เฮาทีมงานเสียงอีสานสิไปนับรวบรวม แล้วก็สิมาแจ้งยอดกับพ่อแม่พี่น้องอีกเทื่อหนึ่งเนาะพี่น้องเนาะ เอาความสุขความม่วนซื่นจากเสียงอีสานยังมีอีกหลายช่วงนี้ ม่วนๆ กันต่อค่ะ